ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ 76 ވަނަ ސެޝަންގެ ރައީސް، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ ޢަބްދުﷲ ޝާހިދުގެ ދެކަނބަލުން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރައީސްގެ ހައިސިއްޔަތުން މަނިކުފާނު ރާއްޖެއަށް ޒިޔާރަތް ކުރެއްވި ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ފަސްގަނޑުގަ މަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ދިވެހި ލޭ ހިނގާ ދިވެހި ދަރިޔަކު ދުނިޔޭގެ އެންމެ ޝަރަފްވެރި އެއް މަގާމް ފުރުވަމުން ގެންދަވާ ކަމީ، ދިވެހި ކޮންމެ ރައްޔިތަކަށް ލިބޭ ނުހަނު މަތިވެރި ފަޚުރަކާ ޝަރަފެއް. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތުން އަޅުގަނޑުމެންގެ މައް ދިވެހި ބަހުން މުޅި ދުނިޔެއާ މުޚާޠަބު ކުރައްވާ، އަލިފްދާލުގަ ތަގުރީރު ކުރުމަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވުމަކީ، ދިވެހި ޤައުމަށާ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. މަނިކުފާނުގެ ރިޔާސަތުން މުޅި ދުނިޔެއަށް ތިޔަ ފަތުރުއްވަވާ އުއްމީދުގެ ފަސް ދޯދިން ފެނިގެން ދަނީ، ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ ހުރި މައްސަލަތައް ޙައްލު ކުރެއްވުމަށް މަނިކުފާނު ގެންގުޅުއްވާ ވިސްނުންފުޅުގެ ވަރަށް އުޖާލާ ތަޞައްވަރެއް. އެ ފަސް ދޯދިން ރާއްޖޭގެ ޤައުމީ މައްސަލަތަކާ ގުޅިފައިވާ ކަންބޮޑުވުންތަކަށްވެސް ވަރަށް ބޮޑު ތަސައްލީއެއް ލިބިގެންދާނެ. އާދެ، ކޯވިޑްގެ ވަބާއިން މިންޖުވުމަށް ދިވެހި ރާއްޖެއިން މިކުރާ މަސައްކަތުގަ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ އެހީތެރިކަން ރާއްޖެއަށް ބޭނުން. ދެމެހެއްޓެނިވި ގޮތެއްގަ ރާއްޖޭގެ ތަރައްގީ ކުރުމުގަ އެހެން ޤައުމުތަކުގެ ތަޖުރިބާއާ ހިއްސާ ވަރަށް މުހިއްމު. ރާއްޖޭގެ ދެމިއޮތުމާ ނެތިދިޔުމާ ގުޅިފައިވާ ތިމާވެށީގެ މައްސަލަތައް ޙައްލުކުރުމުގަ ކުރިއަރާފައިވާ ޤައުމުތަކުގެ އެއްބާރުލުން އަޅުގަނޑުމެން ބޭނުން. އެންމެންގެ ޙައްޤުތަކަށް އިޙްތިރާމް ކުރާ، އަދި މިހާރަށްވުރެ އިންސާފުވެރި ހަމަހަމަ އުސޫލަކުން ހުރިހާ ޤައުމުތަކާމެދު މުޢާމަލާތް ކުރެވޭ މުއައްސަސާއަކަށް އަލިފްދާލު މަޖިލިސް ވުމަކީ އަޅުގަނޑުމެން ވެސް ނުހަނު އެދޭ ކަމެއް. މިދެންނެވި ކަންކަން މިހެން ހުރިއިރު، އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތާ މަނިކުފާނު ޙަވާލުވެވަޑައިގަތުމަކީ މުޅި ދިވެހި ޤައުމަށް ލިބުނު ވަރަށް ބޮޑު އުއްމީދެއް. މިދެންނެވި ކަންކަމުގަ މަނިކުފާނުގެ ރިޔާސަތާ މެދު އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އޮތީ އިތުބާރާ ޔަގީންކަން. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތަށް މަނިކުފާނު އިންތިޚާބު ވުމަކީ، ދިވެހި ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތު ދުނިޔެ ބަލައިގެންފައިވާ ކަމުގެ ހެއްކެއް. ދިވެހި ރާއްޖެއާ ދުނިޔޭގެ އެހެން ޤައުމުތަކާ މެދު ހަރުދަނާ ފާލަމަކުން ގުޅިފައިވާ ކަމުގެ ނިޝާނެއް. ހަމަ އެފަދައިން ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ ދިވެހި ރާއްޖެ ތަމްސީލް ކުރެއްވުމަށް މަނިކުފާނު އުފުއްލެވި ބުރަ މަސްއޫލިއްޔަތާ ކުރެއްވި މިންނެތް މަސައްކަތުގެ ނަތީޖާ. އަޅުގަނޑުމެން އެންމެންގެ ވެސް އެދުމަކީ، އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ އުއްމީދުގެ ރިޔާސަތުގަ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު މިހާރަށްވުރެ ވެސް ކުލަގަދަ ގޮތެއްގަ ދިވެހި ރާއްޖޭގެ ނަން ފެވިގެން ދިޔުން. އަޅުގަނޑު ދުޢާއަކީ، މަނިކުފާނުގެ ޒަޢާމަތުގަ މިހާރަށްވުރެ އަމާން، ރައްކާތެރި އައްސޭރިއަކަށް ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ގެންގޮސްދިނުމުގެ ހެޔޮ ތައުފީޤާ މަދަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި ވަޒީރުން، ޑިޕްލޮމެޓުން، އަޅުގަނޑުގެ އެކުވެރި ހިތްވަރުގަދަ ޚާރިޖީ ޓީމް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން، އަޅުގަނޑުމެންގެ ދެމަފިރިންނަށް، ދެމަފިރިންގެ ޝަރަފުގަ މިފަދަ މެންދުރުގެ ޚާއްޞަ ޙަފްލާ ބާއްވާ ދެއްވި ކަމަށްޓަކާ، އަދި ތިޔަ ދެއްވި ޝަރަފާ ޢިއްޒަތަށްޓަކާ ހިފެހެއްޓުމެއްނެތި ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސްގެ ދަޢުވަތަކަށް ރާއްޖެއަށް އަޅުގަނޑު ދަތުރެއް ކުރަން ފުރުޞަތު ދެއްވި ކަމީ، މަނިކުފާނުގެ ހިތްޕުޅުގަ އަލިފް ދާލާ މެދު އޮތް އިތުބާރާ ޔަގީންކަން، އަލިފް ދާލަށް މަނިކުފާނު ދެއްވާ ޝަރަފެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އަލިފް ދާލް މަޖިލީހުގެ ރިޔާސަތުގަ އަޅުގަނޑު މި ހޭދަކުރި ދުވަސްކޮޅުގެ ތެރޭގަ އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބި، އެންމެ ބޮޑު ޝަރަފެއް ލިބުނު ވަގުތަކީ، ހިނދުކޮޅަކީ، ރައީސް ދެންމެ ތި އިޝާރާތް ކުރެއްވި ފަދައިން ރިޔާސަތުގަ އިނދެ އަޅުގަނޑުމެންގެ މާދަރީ ބަހުން އަޅުގަނޑުމެންގެ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އަލިފް ދާލް މަޖިލީހާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ދަޢުވަތު އެރުވުމަށް އަޅުގަނޑަށް ލިބުނު ފުރުޞަތު. މިއަދު ހެނދުނު އަޅުގަނޑު ބައިވެރިވި ހެނދުނު ހެނދުނާ ޕްރޮގްރާމުގަ އަޅުގަނޑާ ސުވާލެއް ކުރި އާމިރު ސަލީމް. އަޅުގަނޑު ކާރީގަ ބުނި، އެދިވަޑައިގެންނެވި އާމިރު، މި ހައި ލެވެލް ވީކްގެ ތެރޭގަ އަޅުގަނޑަށް އެންމެ އަސަރުކުރި ދަނޑިވަޅަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ދެންނެވިން، އަޅުގަނޑަށް އެންމެ އަސަރުކުރި ދަނޑިވަޅަކީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް ދާލުގެ ރޮސްޓްރަމްގަ ހުއްޓިވަޑައި ހުންނަވާ ދިވެހި ބަހުން ދުނިޔެއާ މުޚާޠަބު ކުރައްވަން ފެއްޓެވި ދަނޑިވަޅެއް. ހަގީގަތަކީ ވެސް އެއީ، އަޅުގަނޑު ރިޔާސަތުގަ އިންއިރު، އަޅުގަނޑަށް ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑުގެ ހަނދާނަށް އަންނަމުން ދިޔައީ، ކޮންފަދަ އިއްތިފާގެއްހޭ މި ދިމާވީ؟ 21 ސެޕްޓެމްބަރު ނިކަން ޢަބްދުﷲ ޝާހިދުބެ ދެކިބަލަހަރޭ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއޭ ޤައުމާ މުޚާޠަބު އެ ކުރައްވަނީ، ވާހަކަފުޅު ދައްކަވަނީ ދިވެހި ބަހުންނޭ، ރިޔާސަތުގަ މީނދީ ދިވެއްސެކޭ، ބަރާބަރު 56 އަހަރު ވީ ދުވަހު އަލިފް ދާލުގެ މެމްބަރަކަށް ރާއްޖެ ވިތާ. އިއްޒަތްތެރި ރައީސް، އެއީ ދިވެހިރާއްޖެއަށާ ދިވެހިންނަށް މަނިކުފާނު ހޯއްދަވައިދެއްވި ފަޚުރަކާ ޝަރަފެއް. އެކަމަށްޓަކާ މަނިކުފާނަށް އަޅުގަނޑު ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އަލިފް ދާލުގެ މަޖިލީހުގަ ޤައުމެއްގެ ގޮތުގަ އުޅޭތާ 56 އަހަރު ވެއްޖެ. އަޅުގަނޑުމެންގެ ޤައުމަކީ އަބަދުމެ ޕްރިންސިޕަލްޑް ފޮރިން ޕޮލިސީއެއް ގެންގުޅެމުން އައި ޤައުމެއް. އެހެން ނަމަވެސް، ދުވަސްތަކެއް އެ ސިޔާސަތުތައް ކުޑަކޮށް ދޫކޮށްލެވިފައިވާ ދަނޑިވަޅެއްގަ، މަނިކުފާނު ދިވެހިރާއްޖޭގެ ރިޔާސަތާ ހަވާލުވެވަޑައި، އަލުން ރާއްޖެ ބައިނަލްއަޤްވާމީ ކަންކަމުގެ ތެރެއަށް ފަރިތަކުރުމަށް ހުޅުވާލެއްވި. ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބަދަލުކޮށްލަދެއްވި. ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތަކީ ހުރިހާ ޤައުމަކާ ގުޅިގެން ކަންކަމުގަ އެކުވެރިވެ މަސައްކަތްކުރާ ބައެއްގެ ގޮތުގަ ކަނޑައެޅުއްވި. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ދުނިޔެ ބަލައިގެންކަން އިޙްސާސް ކުރެވެން ފެށި. އަލިފް ދާލުގެ ރިޔާސަތު ދިވެހިރާއްޖެއަށް ލިބުނީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ހަރުދަނާ ޚާރިޖީ ސިޔާސަތުގެ ސަބަބުން، މަނިކުފާނު ތިޔަ ގެންގުޅުއްވާ ހުޅުވާލެވިފައިވާ ޚާރިޖީ ސިޔާސަތުގެ ސަބަބުން. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅުގެ މަތިން މި ކެމްޕޭނުގަ އުޅެން ފެށިއިރު، އަޅުގަނޑު ކާރީގަ ބައެއް ޤައުމުތަކުގެ ސަފީރުން، ސާދާކޮށް ސާފު ބަހުން ވިދާޅުވަން ކެރިވަޑައިގަންނަވާވަރު ވަޒީރުން ވިދާޅުވި، ޢަބްދުﷲ ޝާހިދު، ކުޑަކޮށް ބޯގޯސް މީހެއްހޭ ކަލެއަކީ. މިކަހަލަ ދަނޑިވަޅެއްގަ ތިކަހަލަ ކަމެއްގެ ތެރެއަށް ތިޔަ ފައިބަނީ، ކުރިމަތިލަނީ. އަޅުގަނޑު ދެންނެވިން، ކުޑަކޮށް ބޯގޯސްވުމާ، ބޯގޯސް ނުވުން އެއީ އަޅުގަނޑު ނިންމާ ކަމެއް ނޫނޭ. އެހެންނަމަވެސް އަޅުގަނޑު މި އަންނަނީ ދިވެހިރާއްޖެއިންނޭ. އަޅުގަނޑުމެންނަކީ ކެރިގެން ކަންކަމާ ކުރިމަތިލާ މީހުންނޭ. ދިވެހިރާއްޖެއިން އަލިފް ދާލަށް މި ގެނެސްދެނީ އުއްމީދުގެ ރިޔާސަތެކޭ. އެ ރިޔާސަތު ފެށިގެން އައިއްސަ މިއޮތީ ދިވެހިރާއްޖޭގެ ހިތްވަރުގަދަ ރައްޔިތުންނާ ހަމަޔަށް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ކަންކަމުގަ ކެރޭ، ކަންކަމުގަ ދިމާވާ ހުރަސްތައް ގިރާކުރަން ކެރޭ، ކުރިމަތިވާ ގޮންޖެހުންތައް ފަހަނައަޅާ ދާން ކެރޭ ބަޔެކޭ. އަޅުގަނޑުމެން މި ގެނެސްދޭ ރިޔާސަތުގަ މިއޮތީ ދިވެހިރާއްޖޭގެ ނަލަ ގޮނޑުދޮށްތަކުން ގެނެސްދޭ އުއްމީދުގެ ފަސް ދޯދި ކަމުގަ އަޅުގަނޑު ދެންނެވި. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަރަށް އުފާކުރަން އެ ފަސް ދޯދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތާ މުޅިން އެއްގޮތްކަން އަޅުގަނޑަށް ޔަގީންވެފަ ވާތީ. ކޮވިޑްގެ ވަބާއިން މުޅި ދުނިޔެ ސަލާމަތްކުރުމަށް މި ކުރެވޭ މަސައްކަތުގަ އެންމެ އިސް ސަފުގަ މިހާރު މަސައްކަތް ކުރާނީ ދިވެހި، ލޭ ހިނގާ ދިވެހި. ތިމާވެއްޓަށް އަންނަމުންދާ ބަދަލުތަކުން ލިބޭ ގެއްލުންތަކުގަ އެންމެ އިސްކޮށް ބަސް ކިޔާނީ މިހާރު ދިވެހި ލޭ ހިނގާ ދިވެހިން. ތަރައްގީގެ މަޝްރޫއުތަކަށް ދިމާވެފަ ގޮންޖެހުންތަކަށް ހައްލު ހޯދުމަށް ހަމަ އެފަދަ އިންސާނީ ހައްގުތައް ރައްކާތެރިކުރުމަށް ވެސް މަސައްކަތް ކުރަމުން ގެންދާ އެންމެ ކުރީ ސަފުގަ މިހާރު ތިބޭނީ ހަމަ ދިވެހި ލޭ ހިނގާ ދިވެހިން. އަލިފްދާލުގެ މަޖްލިސް އިސްލާހު ކުރުމުގެ މަސައްކަތުގަ ވެސް ހަމަ އެފަދަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަމުން ގެންދާ ފަދައިން މިހާރު ދުނިޔޭގެ އެންމެ އުސް ކުރިބޯށީގަ ވިހުރެވެމުން އެދަނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ފެއްސާ ރަތާ ހުދުގެ ދިދަ. އެ ދިދަ އެ ހިސާބަށް ގެންގޮސްދެއްވީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދިވެހި ރައްޔިތުންގެ ހިފެހެއްޓުމެއް ނެތް ޝުކުރާ ތަޢުރީފް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ރައްދުވަމުން ދޭ. އިއްޒަތްތެރި ރައީސް، މި ރިޔާސަތަކީ އެއް އަހަރު ދުވަހަށް ދެމިގެންދާ ރިޔާސަތެއް. އެ ދުވަސްވަރުގެ ތެރޭގަ އަދި އެއްފަހަރު މަނިކުފާނު އަލިފްދާލުގެ މަޖްލިހަށް ވަޑައިދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ކުރިއަށް އޮތް އަހަރުގެ ތެރޭގަ އަޅުގަނޑު އިސްނަގައިގެން ކުރަން ގަސްތުކުރާ ބޮޑެތި ކަންތައްތަކުގެ ތެރެއިން އެއްކަމަކީ، އަންނަ ޖެނުއަރީ މަހުގެ ތެރޭގަ އަލިފްދާލުގަ ބާއްވަން އަޅުގަނޑު ގަސްތުކުރާ ވެކްސިނާ ބެހޭ ގޮތުން ބާއްވާ ޚާއްޞަ ބައްދަލުވުން. އެ ބައްދަލުވުމުގެ މަޤްޞަދަކީ 2022 ވަނަ އަހަރުގެ ނިޔަލަށް ދުނިޔޭގެ އެންމެންނަށް ވެކްސިން ދިނުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއީ ކުރެވޭނެ ކަމެއް، ކުރެވިދާނެ ކަމެއް. ބޭނުންވަނީ އެގޮތަށް ދުނިޔޭގެ ވެރިން މަސައްކަތް ފެއްޓެވުން. އަދި ހަމަ އެފަދައިން ތިމާވެއްޓަށް ލިބެމުންދާ ގެއްލުންތައް ހައްލުކުރުމަށް ވެސް ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ދެ ބައްދަލުވުމެއް ބާއްވަން އަޅުގަނޑު ގަސްތުކުރަން. މި އަހަރުގެ އޮކްޓޫބަރު މަހުގެ 26 ވަނަ ދުވަހު ބާއްވާ ބައްދަލުކުރުމަކާ، މިއަންނަ އަހަރުގެ ޖުލައި މަހުގެ ފަހުކޮޅު ބާއްވާ ބައްދަލުކުރުމެއް. މިއިން ކޮންމެ ބައްދަލުކުރުމެއްގަ ވެސް ދިވެހިރާއްޖޭގެ ފަރާތުން ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ވެރިޔާގެ އަޑުފުޅު ދުނިޔެއަށް އިއްވައިދެއްވުމަކީ އަޅުގަނޑުގެ އެދުމެއް. އިއްޒަތްތެރި ރައީސް، އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންނަށް ތިޔަ ދެއްވި އިއްޒަތާ ޝަރަފަށްޓަކާ، ތިޔަ ބަހައްޓަވާ އޯގާތެރިކަމަށްޓަކާ، ތިޔަ ދެއްވާ މެހްމާންދާރީއަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އަބަދުގެ ދުޢާއަކީ ރާއްޖެއަށް އަދަށްވުރެ ފެހި ފަހި މާދަމައެއް މިންވަރު ކުރެއްވުން، އަޅުގަނޑުމެންނަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން، ބައިނަލްއަޤްވާމީ ޞުލްޙަ މަސަލަސްކަން ޤާއިމްވެފައިވުން، މުޅި ދުނިޔެއަށް މިއަދަށްވުރެ ކުރިއަށް އޮތް ދުވަސްތައް ފާގަތިވެގެން ދިޔުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.